ఈరోజు ఈ కిండర్ గార్డెన్ సెక్షన్ పిల్లల కోసం అండి. ఇది ఇట్స్ ఓన్లీ ఫర్ ద కిండర్ గార్డెన్ సెక్షన్ చిల్డ్రన్. See, there will be a story for you and you have to number the story in a sequence అన్నమాట. ఒక స్టోరీ ఇచ్చింటారు వాళ్ళకి విత్ పిక్చర్, యానిమేటెడ్ పిక్చర్స్ ఉంటాయి. దాంట్లో ఆ పిక్చర్స్కి ఎలా పెట్టాలంటే ఫస్ట్ ఏమొస్తుంది, ఫస్ట్ సెకండ్ ఏమొస్తుంది అని నంబరింగ్ చేయాలన్నమాట. ఆ పిక్చర్ని చూసి వాళ్ళు అది ఎలా చేయొచ్చు, ఎలా చెప్పియాలి పిల్లలకి అనేది ఈ వీడియో అండి. మరి వీడియోలోకి వెళ్ళిపోదామా? ఇంతవరకు నా ఛానల్ ఏమైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడు వెంటనే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేసుకోండి. మరి వీడియోలోకి వెళ్ళిపోదామా? చూడండి, ఇక్కడ మనకి ద లేజీ లయన్ స్టోరీ తీసుకున్నాం అనమాట. మనకు స్టోరీ ముందుగానే తెలుసు. హౌ ద స్టోరీ ఈజ్, వన్స్ అ లేజీ లయన్ వాజ్ దేర్, ఇట్ వాజ్ హైడింగ్ బిహైండ్ ఎ ట్రీ అండ్ వెయిటింగ్ ఫర్ అన్ యానిమల్. హీ saw a turtle and pounced on it. The clever turtle said that my coat is very hot to eat, so soak me for a while in the water, I'll become soft. The lion liked the idea and dropped him into the water. Every time the lion asked if he is soft, always the turtle said no anamata. Then what happened? Finally the turtle said that I am soft but not in the part you are holding me. So the lion dropped the turtle into the water and waited. The clever turtle, what did it do? It swam very fast and ran away. This is the story అన్నమాట. మనకి మరి ఇప్పుడు ఏం చేయాలి అంటే, మనకి ఈ పిక్చర్స్ అనేది వాళ్ళు ఇచ్చారు. ఈ పిక్చర్స్కి మనం ఏం చేయాలి, నంబరింగ్ అనేది పెట్టాలి. ఎలా పెట్టాలి, ఫస్ట్ ఏ స్టోరీ వస్తుంది, ఫస్ట్ ఏముంటుంది, సీక్వెన్స్ సెకండ్ ఏముంటుంది అని చూడాలి. సి హియర్, వాళ్ళు ఫస్ట్ ఏముంది మనకి ఇక్కడ, ద లయన్ వాజ్ వెయిటింగ్ కదండి. ఏముంది మనకి ఇక్కడ, వన్స్ అ లయన్ వాజ్ హైడింగ్ బిహైండ్ ఎ ట్రీ అండ్ వెయిటింగ్ ఫర్ అన్ యానిమల్. ఒక యానిమల్ కోసం వెయిట్ చేస్తూ ఉంది. సి దట్స్ వై దే హ్యావ్ గివెన్ యూ హియర్ నంబర్ 1 అని ఇచ్చేసారు. నెక్స్ట్ వాట్ ద స్టోరీ ఈజ్, ద లయన్ పౌన్స్డ్ ఆన్ ద టర్టల్ కదండి మనకి. దట్స్ వై వాట్ వీ హ్యావ్ టు డూ, ఇక్కడ నంబర్ 2 అనేది పెట్టాలి. దెన్ వాట్ హ్యాపెన్, ద క్లవర్ టర్టిల్ సెడ్ మై కోట్ ఈజ్ వెరీ హార్డ్ టు ఈట్. ఎక్కడుంది వెతకండి, ఇక్కడ మై కోట్ ఈజ్ వెరీ హార్డ్ టు ఈట్. ఎస్, హియర్ ద టర్టిల్ ఈజ్ హోల్డెడ్ బై ద లయన్. లయన్ పట్టుకునింది కదా టర్టల్ని. దిస్ ఇస్ వాట్ నంబర్ 3 అన్నమాట. అండ్ నెక్స్ట్ వాట్ హ్యాపెన్స్, పట్టుకున్నాక ఏం జరిగింది, ద టర్టల్కి, లయన్కి టర్టల్ ఏమని చెప్పింది, మై కోట్ ఈజ్ వెరీ హార్డ్ టు ఇట్, సో సోక్ మీ ఫర్ ఎ వైల్ ఇన్ ఏ వాటర్ అని చెప్పింది కదా. ద లయన్ లైక్డ్ ద ఐడియా అండ్ పుట్ హిమ్ ఇన్ ద వాటర్. ఇక్కడ మనకి పుట్ హిమ్ ఇన్ ద వాటర్ ఎక్కడుంది సీక్వెన్స్, దిస్ ఇస్ ద సీక్వెన్స్ హియర్. దానికి దీన్ని ఏం చేయాలి, నంబర్ 4 అని పెట్టాలి. The next 5th one ఏమైంది, every time the lion asked if he is soft, the turtle always said no kada. Finally what did the turtle said, I am soft but not in the part you are holding me అని చెప్పింది. అప్పుడు ఏం చేసింది, లయన్ టర్టల్ని అగైన్ డ్రాప్డ్ ఇన్ ద వాటర్ అండ్ వెయిటెడ్. ఇక్కడ చూడండి, డ్రాప్ ఎక్కడ చేసింది, వాటర్లో, ఇక్కడ డ్రాప్ చేసి వెయిట్ చేస్తూ ఉంది కదా. దిస్ ఇస్ వాట్ నంబర్ 5. లాస్ట్ ఏమైంది, ద టర్టల్ ఎస్కేప్డ్ కదా. ఎలా ఎస్కేప్ అయింది చూడండి, ద టర్టల్ స్వామ్ వెరీ ఫాస్ట్ అండ్ ఎస్కేప్డ్. దీనికి ఏమని పెట్టాలి మనము, నంబర్ 6 అని పెట్టాలి. దిస్ ఇస్ హౌ ద సీక్వెన్స్ గోస్ అన్నమాట. అంతే అండి స్టోరీ అన్నమాట. దిస్ ఇస్ హౌ ద నంబరింగ్ గోస్ అన్నమాట. మరి మీ అందరికీ అర్థమైంది అనుకుంటాను. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ గివ్ మీ థమ్స్ అప్ అన్నమాట. దీని మీదకి మీ కమెంట్ అనేది నాకు తెలిపండి. ఇఫ్ యూ like this video, please do subscribe my channel. This is Learn is with Geetha. Thank you for watching.